బ్యాక్ టు అవర్ ఛానల్. ఇవాళ మనం హాట్ గ్లూ గన్ రివ్యూ, అన్బాక్సింగ్ అండ్ యూసేజెస్ వీడియో చూద్దాం. నేను ఈ హాట్ గ్లూ గన్ కెంట్ అనే కంపెనీ వాళ్ళది నార్మల్ లోకల్ స్టేషనరీ షాప్లో 250 రూపీస్కి తీసుకున్నానండి. అండ్ మీకు ఇది వచ్చేసి డిఫరెంట్ ఈకామర్స్ వెబ్సైట్లో, ఫ్లిప్కార్ట్లో, అమెజాన్లో, ఇంకేదైనా ఈకామర్స్ వెబ్సైట్లో ఇట్ వేరీస్ డే బై డే అండి. మీకు ఇంకా 250 కంటే ఎక్కువైనా ఉండొచ్చు, తక్కువైనా ఉండొచ్చు. బట్ నేను మాత్రం 250కి తీసుకున్నాను. అండ్ ఇది వచ్చేసి కెంట్ అనే కంపెనీ వాళ్ళది. దీనిపైన హాట్ మెల్ట్ గ్లూ గన్ 60 వాట్స్ అని రాసిందండి. అండ్ ఇది వచ్చేసి 110 to 240 volts 50 Hz per 60 watts అని రాసింది. దీని బాండింగ్ జాబ్స్ యూసేజెస్ వచ్చేసి టాయ్స్ అండ్ మోడల్స్ ప్రిపరేషన్, ఆర్టిఫిషియల్ ఫ్లవర్స్ అతికించుకోవడానికి, డెకరేషన్స్కి, కార్డ్బోర్డ్, వుడ్ వర్క్, ఫర్నిచర్, మెటాలిక్ వర్క్ అండ్ మెనీ మోర్ లైక్ గ్లాసెస్, చాలా వాటికి చాలా విధాలుగా యూజ్ అవుతుందండి. మనకి హాట్ గ్లూ గన్ అనేది అతికించుకోవడానికి ఇంకా ఎన్నో విధాలుగా యూజ్ చేసుకోవచ్చు. అండ్ దీని వెనకాల వచ్చేసి హౌ టు యూజ్ ద గ్లూ గన్ 9 స్టెప్ ప్రొసీజర్. ఈ గ్లూ గన్ని ఎలా యూజ్ చేసుకోవచ్చు అనేది ఒక 9 స్టెప్ ప్రొసీజర్ అనేది మనకి ఇచ్చారు. అండ్ దీన్ని ఎలా యూజ్ చేసుకోవచ్చో తెలుసుకునే కంటే ముందు మనం ఈ హాట్ గ్లూ గన్ని అన్బాక్సింగ్ చేద్దాం. మనం ఇప్పుడు ఈ గన్ యొక్క యూసేజ్ ప్రొసీజర్ చూద్దామండి. ఫస్ట్ మనకిచ్చిన ఈ స్టాండ్ని గన్ యొక్క సైడ్ హోల్స్లో ఇన్సర్ట్ చేసి రెడీగా ఉంచుకోవాలండి. బిఫోర్ ప్లగ్గింగ్ ఇన్, ఫస్ట్ వీ హ్యావ్ టు మేక్ ష్యూర్ దట్ ద స్టాండ్ ఈజ్ ఫిక్స్డ్ వెరీ వెల్. నెక్స్ట్, ఈ గన్లో మనకు కిట్లో ఇచ్చిన హాట్ గ్లూ స్టిక్ని గన్ వెనకాల ఉన్న హోల్లో ప్రాపర్గా ఇన్సర్ట్ చేయాలండి. వన్స్ ఇన్సర్షన్ అయిపోయిన తర్వాత 5 to 6 టైమ్స్ మనకి గన్తో పాటు ఇచ్చిన ఈ ట్రిగర్ని నొక్కాలి, సో దట్ ఆ స్టిక్ అనేది మెల్లిగా లోపలికి ఇన్సర్ట్ అవుతుంది. వన్స్ వీఆర్ డన్ విత్ ఇట్, వీ హ్యావ్ టు ప్లగ్ ఇన్ ద గన్. బిఫోర్ ప్లగింగ్ ఇన్, మనం ఏదైనా వేస్ట్ అట్ట కానీ కార్డ్బోర్డ్ కానీ గన్ నాజిల్ కింద పెట్టాలండి, సో దట్ ఏదైనా గ్లూ అనేది లీక్ అయితే కింద పడకుండా అట్టపైన పడుతుంది. అండ్ దీంతో పాటు ఇచ్చిన స్టాండ్ అనేది యూస్ చేసుకొని మనం ఖచ్చితంగా గన్ని వర్టికల్ పొజిషన్లోనే ఉంచాలి. అండ్ వన్స్ ఇది హీట్ అయిందంటే చాలా టెంపరేచర్ ఉంటుందండి, పిల్లలు ఎవరైనా ఉంటే దూరంగా ఉంచండి. యాజ్ పర్ మాన్యువల్ దీన్ని 5 minutes హీట్ చేసే కంటే ముందు ప్లగిన్ చేసిన వెంటనే దీంతో పాటు ఇచ్చిన రెడ్ స్విచ్ అనేది ఆన్ చేయాలి. అండ్ ఓ సైడ్ ఉంటే ఆఫ్, వన్ సైడ్ ఉంటే ఆన్ చేసి 5 minutes ఉంచిన వెంటనే వన్స్ గ్లూ అనేది లీక్ అవ్వడం స్టార్ట్ అయిందంటే దెన్ ద గన్ ఈజ్ రెడీ ఫర్ యూస్. ఎస్, గ్లూ అనేది మెల్ట్ అయ్యి లీక్ అవ్వడం స్టార్ట్ అయిందండి. ఇప్పుడు దెన్ వీ కెన్ కన్ఫర్మ్ దట్ ద గన్ ఈజ్ రెడీ ఫర్ యూస్. మనం ఏదైనా డై చేయాలనుకున్నా, క్రాఫ్ట్ చేయాలనుకున్నా, అతికించాలనుకున్నా ఈ గన్ని ట్రిగర్ హెల్ప్ త్రూ మనం యూస్ చేసుకోవచ్చు. ఎస్, నౌ లెట్ మీ షో యూ ద డెమో.
అండ్ ఇలాంటి ఇరిగిపోయిన ఛార్జింగ్ వైర్ కావచ్చు, ఏదైనా వైర్ కావచ్చు, ప్రతి ఒక్కరి ఇళ్ళల్లో ఖచ్చితంగా ఉండే ఉంటుంది. నేను ఇప్పుడు ఈ హాట్ గ్లూ గన్ యూస్ చేసి ఈ వైర్ అంటిస్తాను. ఒకవేళ ఛార్జింగ్ పెట్టాం కదండి, ఈ వైర్ లెంత్ సరిపోకపోతే ఎక్స్టెన్షన్ బోర్డ్ యూస్ చేసుకొని గన్ని ప్లగ్ ఇన్ చేసుకొని కూడా యూస్ చేసుకోవచ్చు. అండ్ బిఫోర్ దిస్ గ్లూ గన్ గెట్ కూల్డ్, మనం ఈ వైర్ అనేది అంటించేసేయాలండి ఫాస్ట్గా. అండ్ చూడండి, మీకు ఇలా నాజిల్ నుంచి గ్లూ అనేది బయటికి వస్తుంది. అండ్ నాట్ ఓన్లీ దట్, ఇప్పుడు విరిగిపోయిన చైర్ ఒకటి ఉంది మా ఇంట్లో, అది అంటించి చూపిస్తాను. అండ్ ఇలా ప్లాస్టికే కాదండి, రబ్బరే కాదు, మెటాలిక్ బిందెలు కానీ, ఏదైనా హోల్స్ పడిన క్లాత్స్ కానీ, గ్లాసెస్ కానీ, వుడెన్ వర్క్స్ కానీ, చాలా వాటికి అండ్ డై చేసుకోవడానికి ఎన్నో విధాలుగా యూజ్ అవుతుంది. దట్స్ ఆల్ ఫర్ టుడే. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. దయచేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.